นรูด โมถอน ปุดถอด ทารุด ยะตก สหาย นรูด โมถอน ปุดถอด ทารุด ยะตก สหาย นรูด โมถอน ปุดถอด ทารุด ยะตก สหาย ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดี มายังญาติโยม สาธุชน พุทธบริษัท ทุกหมู่ทุกเหล่า ทุกเพศทุกวัย ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ปกติแล้ว ในวันพฤหัสบดี ภาคเจ๊านี่ ตั้งแต่ตี 5 ไปเถิง 6 โมง จะเป๋นลม หรือว่าท่านผู้อำนวยการสถานีวิทยุคลื่นสีขาว จะได้มาบอกเล่ากล่าวขาน ฝากคติธรรมกำสอน เรียกให้ลุกปลุกให้ตื่น ตื่น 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 ลุก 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 ลุกเจ๊ากิ๋นผักตังป๋าย ลุกขวายกิ๋นผักตังเก๊า แต่ว่าเนื่องด้วยในวันนี้ ภารกิจของท่านรัดตั๋วมาก บ่อาจตี้จะมาบริหารเวลาช่วงนี้ได้ ก็จึงฝากฝัง มอบหมายเวลาหื้ออาตมาภาพ พระครูปฏิภาณธรรมทิน หรือว่าตุ๊ลุงดอย มาทำหน้าที่บริหารเวลาไปจ๋นเถิงวันนี้ยาวหน่อยเน่อ เปิ้นน่ะ ตั้งแต่เวลานี้ไปจ๋นเถิงข่าวจากกรมประชาสัมพันธ์เปิ้นน่ะ ก็ประมาณ 7 โมงเนาะ ก็ฟังกั๋นไป มีสิ่งใดตี้เป๋นสาระประโยชน์ ก็เก็บใส้ก้อนไก้เอาต๋ามอัธยาศัย สิ่งใดไร้สาระหาประโยชน์มิได้ ก็ฟังให้มันผ่านไป ฟังให้มันผ่านไป ธรรมะ หรือว่าเนื้อหาสาระตี้ออกมาตางอากาศ แล้วก็หยาดลงมาตี้บ้านตี้จองของต้านตังหลาย ก็เหมือนกับน้ำฟ้าและสายฝน ตี้ตกลงมาใส่ใบไม้ ตกลงมา ถูกพื้นดิน บ่มีประโยชน์กับสิ่งนี้ อาจจะมีประโยชน์กับสิ่งนั้น อาจจะไปจ้วยล้างขัดสีขี้ฝุ่นละอองต่างๆ ตี้ติดต๋ามใบไม้ใบตอก หรือว่าบ่ได้ถูกใบไม้ แต่ไปตกบริเวณฮิมๆ ใก้ๆ กับรากของต้นไม้ ต้นไม้ก็ได้รับน้ำฟ้าสายฝนตี้หยาดลงมา เอาไปใจ๊ตางอื่นต่อไป ฉันใดก็ฉันนั้น น้ำฝนแห่งพระธรรม ทุกเจ๊าทุกเจ๊า ทุกวันทุกเวลา ตี้ลงมาตางสถานีวิทยุแห่งนี้ ก็เป๋นน้ำฝน น้ำธรรม ตี้หยาดลงมาจากฟากฟ้า ตกใส่ใบหญ้าใบพืช ก็จะจ้วยล้างขัดสี หื้อใบไม้นั้นมีความสะอาด พร้อมตี้จะรองรับอากาศอาหาร และก็พร้อมตี้จะทำหน้าตี้ในก๋านอะไร ต้นไม้อะ ในก๋านผลิตอาหารเนาะ เช่นเดียวกั๋น พระธรรม น้ำธรรม ตี้หยาดลงมาจากคลื่นสีขาว ของชาวประชา ก็จะลงตกมาสู่ใบไม้ใบหญ้า ตี้เปิดอ้ารับฟังอยู่ในเวลานี้ ไม่มีประโยชน์มาก ก็มีประโยชน์น้อยๆ จ้วยเตือนจิตสะกิดใจ๋กั๋นไป ต๋ามสโลแกนตี้ว่า ตื่นเจ๊ามาแล้ว ล้างหน้าโดยน้ำใส ล้างใจ๋โดยน้ำพระธรรม ก็ล้างหน้าโดยน้ำใส ตื่นมาแล้ว เฮาก็ต้องใจ๊น้ำใสๆ ล้างหน้า ล้างเนื้อ ล้างตั๋วหื้อสะอาด พร้อมกั๋นนั้นก็เหมือนกับน้ำพระธรรม ตี้ออกจากวิทยุนี่ เข้าไปสู่จิตสู่ใจ๋ของต้านตังหลาย ก็ขออนุโมทนาทุกคนทุกท่าน ตี้มีสถานีวิทยุจ้วยกล่อมเกลา จ้วยบรรเทาความง่อม จ้วยบรรเทาความง่อมความเหงา แล้วก็ให้ความบันเทิงทางด้านความฮู้สึกนึกคิด มีหลายสาระหลายประโยชน์ ตี้จะพึงได้รับ ตื่นเจ๊ามาก็ยังมีเพื่อนแก้เหงา จ้วยเตือนสติเนาะ เตือนสติ ก่อนตี้จะสตาร์ท เวลานี้มีหลายผู้หลายคนก่ำลังเดินทาง มุ่งหน้าไปสู่สถานแหล่งแห่งบุญ บางพ่องก็อยู่ในรถละ บางพ่องก็ก่ำลังจะขึ้นรถ บางพ่องก็ยังบ่พร้อมเตื้อ นั่งรอรถอยู่ จะไปตี้ไหนกั๋น เนี่ย มันรายงานตั๋วมานึ่งรายละ อันนี้ตังบ้านใด ตางบ้านแจ้ซ้อน อำเภอเมืองปาน โอ้ ลูกเจ้าเฮาเฮย เตรียมตั๋วจะออกเดินทางแล้ว ท่านพระคุณเจ้า เดินทางไปไหน เปิ้นจะไปกั๋นปู๊น วัดบรรพตสถิต จะไปกั๋นตี้วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเนาะ โอ้ เปิ้นจะเดินทางไปไก๋ จากอำเภอเมืองปานไปวัดพระบาท ไปตำบลพระบาท ชั่วโมงป๋าย โอ้ เผื่อไปเถิงปู๊นก็จับพอดีเนาะ จะได้ไปจ้วยก๋านจ้วยงานของท่านอาจารย์ ท่านพระเดชพระคุณ ท่านพระมหานพดล สุวรรณเมธี จ้วยงานของท่านอาจารย์มหาสมชาติ ชาตปัญโญ เจ๊าวันนี้ ปี้น้องญาติโยมตังเมืองฝางว่าจะใด เดินทางไปเถิงไหนแล้ว ได้ยินข่าวว่าออกมาตั้งแต่ตี 4 ป่านนี้ก็ถ้าจะเข้าในตั๋วเมืองเจียงใหม่ไปละเนาะ โอ้ ไปกั๋นเจ๊าเน่อ ถ้าอาจารย์มหาสมชาติ ถ้าเกิดว่าท่านฟังอยู่ก็ติ๊งต่องมาตังไลน์หื้อทราบจิมเหรอ มีข่าวคราวบางอย่างจะแจ้งให้ทราบ เนาะ ก็บ่ตันได้แจ้งนะ บ่ตันได้แจ้งได้บอก แต่ว่าว่าจะบอก บ่ได้บอกสักกำ ก๋ำลังเดินทาง นี่กี่โมงเนี่ย 5 โมง 5 โมงป๋าย ก๋ำลังเดินทางอยู่ อ้าว เดินทางด้วยความปลอดภัยเน่อ ญาติโยมตังหลาย เดินทางด้วยความปลอดภัย มีชัยมีโชคตลอดทาง ระยะนี้ วันนี้ ต้านญาติโยมตี้เป๋นสมาชิกของกลุ่มคลื่นสีขาว ตี้จะเดินทางไปวัดบรรพตสถิตนั้น ท่านอาจจะบ่ได้ไปปบปะกับพระสงฆ์องค์สังฆเจ้า หลายรูปหลายต๋นหลายองค์เน่อ ตี้บ่ได้ไปปบไปปะ แต่ก็บ่เถิงกับว่าบ่ปะเหียเลย ก็ยังมีอยู่ ท่านพระคุณเจ้าตี้จะได้ไปร่วมงานร่วมก๋านในวันนี้ เพราะว่าตะวานี่ พระคุณเจ้า พระนักจัดรายก๋านสถานีวิทยุคลื่นสีขาวของเฮาส่วนนึ่ง ได้ไปร่วมทำบุญกับต้านอาจ๋ารย์ ต้านอาจ๋ารย์พระมหานพดล ซึ่งเปิ้นก็เป๋นนักจัดรายก๋านตางสถานีวิทยุคลื่นสีขาวของเฮานี่ต้านนึ่ง ได้ไปร่วมกั๋นทำบุญ พบปะกั๋น ทักทายปราศรัย อู้จ๋ากั๋นก็หลายต๋นหลายองค์อยู่ ตี้ไปกั๋นตะวา วันนี้ก็คงจะบ่ได้ไป ทีแรกตุ๊ลุงกึ๊ดใจ๋ว่าจะไป 2 วันนี่นะ จะไปวันตี้ 25 ไปร่วมกั๋นในนามของคลื่นสีขาว พระคุณเจ้าทุกรูปทุกต๋นจะได้ไปปะกั๋นตี้หั้น บ่หื้อขาดสมาชิกเนาะ ถ้าขาดแล้วมันดูกล่อยๆ ไว้ ขาดตุ๊ลุงดอยแล้วมันจะได้ไว้นะ เนี่ย แต่ก็ได้ไปร่วมกั๋นตะวา กึ๊ดใจ๋ว่าวันนี้จะเอาโรงทานเอาอะไรไป เอาขนมไปสักหน่อยดีกา เอาของหวานไปสู่กั๋นดีกา แต่จ๋นด้วยเหตุ ด้วยเหตุการณ์ที่ไม่คาดฝันเกิดขึ้นภายในหมู่บ้านเนาะ มีงานมีก๋าน ก็งานบ่ใจ้งานพิเศษหยังอะ งานธรรมดา ก็คืองานขาวดำ เกิดภายในบ้าน ภายในชุมชนของตี้วัดม่อนจอมผ่อตี้นี่ ก็จึงบ่ได้ไปร่วมกับเปิ้นสักกำ วันนี้ยกเลิกก่อนเน่อ บ่ได้ปะกั๋นเตื้อ เอาไว้งานต่อไป งานต่อไปจะต้องได้ไปปบไปปะกั๋น วันนี้บ่ต้าเตื้อ วันหน้าค่อยว่ากั๋น ก๋ำลังทำกับข้าวจะไปโฮงทาน อนุโมทนาตวย คุณจำเนียร อันนี้แม่ออกบ้านหนองกระทิง แต่ว่าผ่านมาผ่านบ้านหนองกระทิงมาลืมเอิ้นน่ะ มาเถิงหั้นค่ำไปหน่อย ค่ำไป ปอจะมืดกะเนาะ ผ่านหนองกระทิงมา สดไปแอ่ว สดมาแวะไหว้สาต้านครูบาวัดตงซ่าน มาแวะบ้านตงซ่าน วัดตงซ่าน โอ้ เปิ้นมีก๋านมีงานวัดใก้ๆ หั้น ผูกพัทธสีมา ก็ยังมีอยู่เนาะ แล้วก็มาแวะบ้านตงซ่านเหียกำ จ๋ำล่ำเนี่ยนะ บ่ตันได้อู้กั๋นม่วนสักกำ ก็ต้องรีบกลับ มาแวะบ้าน บ้านดินดำ บ้านดินดำ ศพรีดินดำ แวะแหจ๋ำล่ำน้อยเดียว เปิ้นเกียมตั๋วถ้าต้อนฮับเมื่อบ่าย 3 โอ้ บ่าย 3 นี่ยังก่ำลังรอถ้าหมู่ท่านพระคุณเจ้าอยู่ ตี้จะได้ไปนัดปบปะกั๋นตี้วัดบรรพตสถิต คือใจ๋ว่าปิ๊กจากวัดบรรพตสถิตมาจะมาไหว้สาคารวะสรีระสังขารของพระเดชพระคุณท่านพระครู ท่านพระครู ท่านพระครูหยัง ท่านพระครูตุ๊ลุงอ้าย วัดตงเป้า อำเภอวังเหนือ ไปตันสักกำ มาเถิงหั้นปอค่ำปอมืด ก็เจ้าหมู่เจ้าจุมเปิ้นก็ไปพร้อมกั๋น เปิ้นก็ไปคารวะ คารวะศพของท่านครูบา ข้อยตั้งอกตั้งใจ๋ไปแถมใหม่ แต่ว่านี่มันค่ำไปหน่อย เหนื่อยก็เหนื่อย เพลียก็เพลีย ก็เลยบ่แวะสักกำ แวะแล้วเดี๋ยวจะไปหลับ นอนหลับเหียหั้นน่ะ ไอ้น่ะ ทุกคนทุกท่านที่กำลังเดินทางอยู่เวลานี้ก็ขอให้เดินทางด้วยความปลอดภัย มีชัยมีโชคตลอดการเดินทาง ก็ส่งจิตส่งใจ๋ ส่งก๋ำลังใจ๋ไปหื้อต้านตังหลายตี้ก๋ำลังเดินทางตี้จะไปวัดบรรพตสถิตก็ดี หรือก๋ำลังเดินทางจะไปงาน ก๋ำลังจะเดินทางไปงานเข้ากรรมลุกขมูลก็ดีเนาะ เพราะว่าระยะนี้งานกิจกรรมเข้ากรรมก็มีนักมีหลาย มีนักมีหลายอยู่ ก็ ไม่เป๋นไรกั๋นเนาะ วัดอะหยัง วัดโบสถ์น้ำดิบ วัดโบสถ์น้ำดิบ อันนี้ตี้อำเภอป่าซาง ก่ำลังจัดข้าวก๋ำกั๋น เริ่มตั้งแต่ตะวานี้ จะไปสิ้นสุดเอาปู๊นน่ะ วันสิ้นปี๋ วันสิ้นปี๋ก็ถือโอกาสลวด ถือโอกาสทำบุญส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่กั๋นเนาะ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่กั๋นตี้หั้น แล้วก็แต่ละวัด แต่ละวัด ทางสำนักงานพระพุทธศาสนา โดยมหาเถรสมาคมเนาะ แต่มหาเถรสมาคม ได้แจ้งได้บอกไปยังวัดวาอารามต่างๆ หื้อได้จัดสวดมนต์ข้ามปี๋กั๋นในทุกวัด ในเขตประเทศไทย โอ้ และต่างประเทศตวยเนาะ ใผมีโอกาสมีเวลาก็ไปร่วมกั๋นเน่อ สวดมนต์ข้ามปี๋ ตั้งแต่วันตี้ 31 เป๋นต้นไป 31 วันตี้ 1 วันตี้ 2 ก็แล้วแต่ใผสะดวกในวันใดก็ไปทำบุญกั๋นในวันนั้น ทำบุญส่งท้ายปี๋เก่า ต้อนรับปี๋ใหม่ ต๋ามประเพณีนิยม ทำกั๋นมาทุกปี๋ทุกปี๋ ก็ฝากไว้ เวลาไปก็อย่าลืมเอาลูกเอาหลานไปตวย เปื้อว่ามันจะได้ปลูกฝังจารีตประเพณีอันดีงาม ติดตาตรึงใจ๋ของเขา ก๋านปูพื้นฐานหื้อเยาวชนเด็กน้อย ซึ่งเขาเป๋นเสมือนนึ่งผ้าขาว ผ้าขาวสะอาด สะอาดกาย สะอาดวาจา สะอาดใจ๋ของเขาอยู่นะ เด็กน้อยเนี่ย ผ้าขาวๆ ถ้าเราเอาสีอะไรแปดลงไป ทาลงไป มันก็จะเป๋นสีนั้นติดอยู่ในผ้านั้น เขายังเด็กยังเล็กอยู่ ปาเขาไปทำบุญ ตานขันข้าวปี๋ใหม่ บอกก็ว่าเราไปทำบุญเพื่อเสริมบุญ เติมบุญ ตี้เฮาเกิดมานี้ เฮามีบุญตี้ได้เกิดมาเป๋นคนนะลูกนะ บุญขนาดไหน เฮาลองผ่อสัตว์ตังหลายเต๊อะ ตี้เฮาปบเฮาปะตึงมื้อตึงวันนี่ บ่ว่าจะเป๋นมด เป๋นแมง เป๋นจี๋หีด แมงจอน เป๋นนกหนูหูปีก เป๋นแมงสะปะแมงเนาะ จี้หื้อเขาดูว่า สัตว์เหล่านั้น หมูหมากาไก่ทั้งหลายเหล่านี้เป๋นสัตว์เดรัจฉาน เขาเหล่านั้นมีบุญน้อย ตี้เอาจิตวิญญาณไปปฏิสนธิในต๊องของแม่เขา แล้วก็เกิดออกมาเป๋นเขา เป๋นสัตว์เหล่านั้น ส่วนเฮานี้มีบุญมาก ตี้มีจิตปฏิสนธิในท้องของมารดาบิดาของเฮา เกิดออกมาเป๋นมนุษย์ครบถ้วนทุกรายก๋าน มีมือมีเท้า มีหูมีต๋า มีปากมีดัง มีฟัน ครบ ใผจะขาดตกบกพร่องสิ่งใดไปพ่องก็ไม่เป๋นไร ส่วนมากแล้วก็ครบ เมื่อครบอย่างนี้ เฮาอย่าลืมว่า ตี้เฮามีองค์ลักษณะครบถ้วน มีสติปัญญาสื่อสารอู้กั๋นฮู้เรื่อง ก็เพราะว่าเราได้ทำบุญมาแล้ว ถึงได้มาเกิดเป๋นมนุษย์ แล้วก็เฮาเป๋นคนตี้มีโจคดี ได้มาเกิดในท่ามกลางของชาวพุทธ ชาวพุทธมีก๋านต่อบุญ เติมบุญด้วยก๋านทำบุญต๋ามโอกาสต่างๆ ทำบุญต๋ามโอกาสต๋ามประเพณี จะเป๋นงานปอยหลวง งานเข้ากรรม เฮาบ่ได้ไป แต่ว่าเฮามีโอกาสได้ไปตานขันข้าวตี้บ้าน ตี้วัดใก้บ้านเฮา เฮาก็ปาเขาไป แล้วก็ชี้แจงบอกหื้อเขา ถ้าเขาจะหยาดน้ำ ก็จะไปตัดไปบัน จะไปปัดมือเขา หันหลายคนน่ะ เวลาละอ่อนจะหยาดน้ำ แล้วก็ไปปัดมือมัน ฟั่งเตื้อ เดี๋ยวก่อนเนี่ย บ่ต้องฟั่งเตื้อแล้ว มันจะหยาดก็ปล่อยมันหยาด มันจะหยาดเวลาใดก็ได้ บ่ต้องไปซีเรียสว่า เดี๋ยวก่อนก่ะ ถ้าตุ๊เจ้าเปิ้นยะถาก่อน เผื่ออั้นมา อาจจะทำหื้อเจตนาของเขาเปลี่ยนเบนไป แทนตี้จะหยาดน้ำด้วยความดีอกดีใจ๋ ก็กลับเกิดเป๋นความเครียด ความโขด ความเกลียดขึ้นมา บ่ปอใจ๋ เขาจะเอาอะไรก็ให้เขาเอา เด็กน้อยมันไม่มี มันไม่รู้ภาษาอะไร บางคนเนี่ย เวลาไปตานขันข้าว เอาขนมข้าวต้มหยังอย่างดีจัดใส่สำรับไปไหว้ พอไปส่องหน้าตุ๊เจ้า ละอ่อนมันจะเอาขนม มันจะเอาขนม จะเอาอันนั้นน่ะ มันจะเอาอันนั้นก็เอาหื้อมัน เอาหื้อมัน ถ้าอู้ได้ก็อู้ ถ้าอู้บ่ได้ก็เอาหื้อมันไป ดีกว่ามันจะไปงอแง ตุ๊ลุงนี่ ถ้าละอ่อนจะเอาอะหยังนี่เอาหื้อเลยล่ะ ถ้าอย่างอั้นไปได้บุญเนาะ ตุ๊ลุงไปได้ตานหน่อยนะ เฮาตาน เฮาได้บุญต่อเมื่อเฮากึ๊ดใจ๋ว่าจะเอาอะหยังไปตานปู้นเนาะ เฮากึ๊ดใจ๋ไว้ แล้วเฮาก็ไปเซาะหา เอามาใส่ไว้หั้น บุญมันเกิดขึ้นแล้ว ตั้งแต่เจตนาอันแรก แต่ในระหว่างตี้ก่ำลังทำอยู่นั้น ถ้าเกิดเหตุก๋ารณ์มันเปลี่ยนแปลง ก็หื้อมันเปลี่ยนแปลงไป ไหลตวยน้ำไป ดีกว่าจะไปขวาง ขวางแล้วก็มันจะเกิดเรื่อง ถ้ามันเกิดเรื่องน่ะ ใจ๋เฮาก็จะบ่เป๋นบุญละ เดี๋ยวจะไปโขดไปเกลียดหื้อมันทำไม ต้องประคับประคองเจตนา ประคับประคองใจ๋ อารมณ์หื้อมันดี อย่าหื้อมันแปดเปื้อนด้วยโลภะ โทสะ โมหะ สามอย่างนี้ ในขณะตี้ก่ำลังทำบุญทำทานอยู่ ถ้าอู้ได้ก็อู้ บอกหื้อเขาฟัง ถ้าอู้บ่ได้ยังบ่ฮู้เรื่อง แล้วก็ป่อยเลยต๋ามเลยไปก่อน วันหน้ามันก็ฮู้เอง อันนี้ก็จวนกั๋นไป จวนเด็กขาอ่อนน้อยไป จะไปไปคนเดียว บ่ได้ปลูกฝังสิ่งตี้ดีงามไว้หื้อกับเขา แล้ววันหน้าใหญ่มาแล้วเฮาจะมาจวนมัน โอ้ มันบ่ไปละ มันใหญ่มาแล้ว มันบ่เกยไป ถ้าใหญ่มาแล้วมันก็บ่กล้าไป มันก็กระดาก มันอาย มันเขิน มันอาย แม้แต่จะไหว้ตุ๊เจ้านี่มันก็ยังอายเลย เผลอๆ มันไหว้หน้าไปถามแม่มัน ไหว้ทำไม แม่มันบอก ไหว้ตุ๊เจ้าแหะ ไหว้ทำไม นั่นน่ะ คือมันบ่เข้าใจ๋ มันบ่ฮู้ มันก็ถาม แต่ต้องบอกหื้อเขาฮู้ หื้อเขาเข้าใจ๋ อันนี้เป๋น เปิ้นบอกว่าเป๋นบรรพบุรพาจารย์ เป๋นครู เป๋นครูคนแรกของลูกของหลาน เป๋นครูคนแรก สอนสะปะสะเปด สอนหื้อเขา เขาก็เป๋นครูไปในตั๋ว เขาก็เป๋นลูกตวย ลูกศิษย์ไปในตั๋ว ตี้ได้ฮับมรดกอันล้ำค่านี้ จะทำหื้อเขามีจิตใจ๋อ่อนน้อม มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่ เมื่อทำบุญไปแล้วก็อธิบายหื้อเขาฟัง ทำไมต้องทำบุญ ทำไมต้องให้ทาน ถ้าเขาได้ฮับกำอู้กำจ๋า ตี้เป๋นครั้งแรกในชีวิตของเขาในความฮู้สึก เขาจะจ๋ำจะประทับความฮู้สึกอันนั้นไว้ตลอด บางรายนี่ ขนาดเป๋นผู้หลักผู้ใหญ่มาแล้ว พอจะเป๋นผู้เฒ่าผู้แก่นี่แหละ ความเจื้อดั้งเดิมเมื่อได้ฮับจีวิตแบบเริ่มต้นใหม่ๆ ก็คือเด็กและเยาวชนตังหลาย ความเจื้ออันใดตี้มันฝังอยู่เนี่ยมันถอนได้ยาก อย่างบางคนเนี่ยยังเจื้อเรื่องผีอยู่เนี่ยเนาะ เออ เจื้อเรื่องผี เจื้อเรื่องความกั๋ว กั๋วอะหยัง กั๋วตกโต กั๋วแมงบ้ง กั๋วจั๊กจิ้มเนาะเนี่ย ใหญ่มาจ๋นเถิงปานนี้ ปอเป๋นผู้เฒ่าผู้แก่ก็ยังกั๋วอยู่ เออ เพราะมันหยัง เพราะมันปลูกฝังมาอย่างนั้น เฮ้ยๆ ไปๆ เน่อ จั๊กจิ้มอะ นี่ เฮ้ย ระวัง ไปให้ เดี๋ยวตกโตจะกิ๋นตับ ตกโตจะควักแก่นต๋ามากิ๋นนะ เออ ได้ฟังตั้งแต่เมื่ออั้นมาจ๋นเถิงบ่าเดี่ยวนี้ ความกั๋วก็เลยติดมา ติดมา ติดมา ขนาดแมงบ้งบ่มีขนสักเส้นก็ยังกั๋วอยู่เนี่ย ยังกั๋วอยู่ ป้ออุ๊ยแม่อุ๊ยก็เหมือนกั๋นนี่ แม่อุ๊ยบางคนนี่อยู่เนี่ย ยังตี้ฟังอยู่เนี่ย ความกั๋วอันนั้นก็ยังมีอยู่นะ มันบ่ใจ้ว่าจู่ๆ มันจะเกิดขึ้นนะ ความกั๋วนั้น มันมีมาเพราะได้ปลูกฝังเอาไว้ตั้งแต่เล็กแต่น้อยปู้นน่ะ มันฝังเข้าไปในจิตในใจ๋ ในขันธสันดาน เหมือนเข้าก็ไปอยู่ในใต้สำนึก เกิดความกั๋วขึ้นมา กั๋วไปทุกสิ่งทุกอย่าง สิงสารสัตว์มีพิษบ่มีพิษกั๋วหมด เพราะว่าเฮาได้ปลูกฝังมาอย่างนั้น เฮ้ยๆ ระวังเน่อ เนี่ย อันเนี้ยคือตั๋วอย่างง่ายๆ ว่า ถ้าหากว่าเฮาปลูกฝังในเรื่องดีๆ ในเรื่องศีล เรื่องทาน เรื่องความเคารพอ่อนน้อม เรื่องความกตัญญูกตเวที ถ้าปลูกฝัง บอกหื้อเขาฮู้ตั้งแต่เล็กแต่น้อย เขาก็จะฝังใจ๋ในความฮู้สึกอันนั้น ก็ก๋ายเป๋นคนดีต่อไปต่อไปเรื่อยๆ จะทำในสิ่งตี้บ่ดีก็กลัว กลัว ต่อมามีก๋านศึกษาก๋านเฮียนฮู้เพิ่มเติมขึ้น ก็ไปเฮียนฮู้เข้าไปว่า กลัวอะไร กลัวทำไม ตี้เฮากลัวนี่เพราะอะไรเนี่ย อันนี้ก็อยู่ตี้ก๋านปลูกฝังมาตั้งแต่เล็กแต่น้อย บ่มีเหตุผล บ่มีเหตุผล เป๋นความเจื้อดั้งเดิม ตี้มันฝังอยู่ในจิตสันดานใต้สำนึกของเฮา จึงเป๋นสิ่งจ๋ำเป๋นตี้เฮาจะต้องได้มาปลูกฝังกั๋นตั้งแต่เล็กแต่น้อย เรื่องของก๋านทำบุญ ก๋านให้ทาน ก๋านจ้วยเหลือผู้อื่น ด้วยความมีเมตต๋า ด้วยความฮัก ด้วยก๋านมองหันความสำคัญของญาติ ผู้ใหญ่ผู้น้อย ก๋านแสดงความเคารพ ยึดมั่นอยู่ในความเจื้อในสิ่งตี้ควรเจื้อ แล้วมันจะบ่เป๋นพิษเป๋นภัย เพราะว่าผู้ตี้เจื้อในตางดี เจื้อเรื่องบุญเรื่องบาป เจื้อเรื่องเวรเรื่องกรรม บ่ว่าทำดีแล้ว ความดีนั้นจะส่งผลให้เราเป๋นคนดี ปลูกฝังตั้งแต่เล็กแต่น้อย เจื้อกั๋นไปตั้งแต่เล็กแต่น้อย มันก็จะฝังอยู่ ก็ก๋ายเป๋นคนดีไปโดยอัตโนมัติ ผู้ตี้บ่ได้ปลูกฝังมาตั้งแต่เล็กแต่น้อย จ๋นติดเป๋นนิสัย ก็เลยก๋ายเป๋นผู้ตี้บ่มีความสำนึกในเรื่องของบุญ ในเรื่องของความดี ในเรื่องของก๋านมองหันประโยชน์ จากก๋านให้ทาน รักษาศีล เจริญเมตตาภาวนา เมื่อบ่หันสิ่งตี้เป๋นประโยชน์ต่อเรื่องเหล่านี้แล้ว อยากจะทำอะไรมันก็ทำ อยากจะกึ๊ดยังไงมันก็กึ๊ด เพราะมันไม่มีแนวกึ๊ดตี้ดีงามไว้เป๋นพื้นฐาน เฮาจะหันข่าวคราวต่างๆ ตางหน้าหนังสือพิมพ์ ตางหน้าโทรศัพท์ ตึงมื้อตึงวันนี้ เอาเป๋นข่าวตี้สะเทือนความฮู้สึก สะเทือนอารมณ์เหมือนกั๋น บ่ว่าจะเป๋นข่าวคราวเกี่ยวกับเด็กละอ่อนไปทำร้ายผู้ใหญ่ เถิงกับบุบหูตี๋ต๋า เข่นฆ่า ขู่ตะคอก เอาสิ่งนั้นเอาสิ่งนี้ เมื่อได้ก็ย่ามใจ๋ วันหน้าขู่แถม เมื่อบ่ได้ก็ย่ามใจ๋ ย่ามใจ๋อย่างใด ก็แสดงอาก๋านอันเลวร้ายออกมา มีก๋านบุบก๋านตี๋ ก๋านเข่นฆ่ากั๋น เหล่านี้มองดูลึกๆ แล้ว เด็กหรือว่าเยาวชนคนแก่เหล่านั้น ขาดสติสัมปชัญญะ ตี้เรียกว่าสัมมาสติ ขาดความนึกกึ๊ดในตางตี้ถูก ตี้ดี ตี้งาม ก็เลยก๋ายเป๋นคนอย่างอั้นไป บางทีบางรายนี่ ใหญ่ขึ้นมาในท่ามกลางของผู้อื่น บ่ได้ใหญ่มาในท่ามกลางของครอบครัวตี้อบอุ่น ครอบครัวตี้ชี้แนะชี้นำในตางตี้ดี เมื่อขาดความอบอุ่นทางภายในครอบครัวแล้ว เขาก็ไปหาความอบอุ่นจากตี้อื่น อันตี้ได้ดีก็ดีไป ดีไปขนาดนัก เจริญรุ่งเรืองก้าวหน้าไปเลยๆ เพราะผู้อื่นชี้แนะชี้นำ อันตี้บ่ดีก็บ่ดีไป เลวร้ายไป เพราะโดนผู้อื่นชี้แนะชี้นำ ก๋านเลี้ยงลูกดูลูกทุกมื้อทุกวันนี้ วิถีมันเปลี่ยนไป บริบทต่างๆ มันเปลี่ยนไป เกิดออกมาได้ ขวบ 2 ขวบ ป้อแม่บ่มีเวลาได้เลี้ยงดูผ่อกอยอย่างใกล้ชิดแล้ว เอาไปฝากไว้ในสถานตี้ฮับเลี้ยงละอ่อน ป้อแม่บ่มีเวลาตี้จะมาดูแล กว่าจะฮู้ว่าบ่มีเวลาก็ปอเป๋นตั๋วเป๋นต๋นเหียแล้ว ก็เลยไปจ้างคนอื่น ได้เลี้ยงผ่อกอยดูแล เขาก็ได้ฮับอิทธิพลจากก๋านเข้าไปอยู่ในชุมชนอย่างนั้น ในชุมชนอยู่ในคอกในฮั้วในฮาวเนาะ วันๆ นึ่งก็เข้าไปอยู่ในตี้อย่างอั้น ถ้าไปเจอใส่ผู้เลี้ยงตี้เขามีมนุษยธรรม ตี้มีใจ๋ใฝ่ในก๋านอยากจะอบรมสั่งสอน เขาก็ป้อนในสิ่งตี้ดีๆ ออกมา ถ้าไปปะใส่ครูปี้เลี้ยง ผู้ตี้เลี้ยงดู เอาแต่น้ำเงิน ไม่เอาน้ำธรรมเข้ามาใส่ตวย ก็จะได้ฮับสิ่งตี้เป๋นอารมณ์ในตางตี้บ่ดีก็แบ่งปั๋นเข้ามา หื้อกับเยาวชนเด็กขาอ่อนน้อยเหล่านั้น ตี้ก่ำลังจะเจริญเติบโตขึ้นมาในวันตังหน้า เพราะฉะนั้นคนในครอบครัวจึงเป๋นสิ่งสำคัญ มีโอกาสมีเวลาก็จักจูงแนะนำเขาไป เข้าสู่ในตางตี้ดี บ่ว่าจะเป๋นป้ออุ๊ยแม่อุ๊ย จะไปอ้างแต่บ่มีเวลาอย่างเดียว ต้องอ้างว่าต้องหาเวลา เขาจะต้องหาเวลามาปลูกมาฝัง เพื่อจะเบนความฮู้สึกของเขา จากในตางตี้บ่ดีเบนขึ้นไปในตางตี้ดีตี้งาม ก็จะก๋ายเป๋นคนดีคนงามขึ้นในสังคม มีประโยชน์กับสังคม กับชุมชนหมู่มาก จะบ่ได้เป๋นพิษเป๋นภัยเป๋นอันตรายต่อสังคม แต่ว่าวันซืนนี้เฮาหันข่าว โอ้ มีก๋านกราดยิง ตึงวันน่ะเนาะ มันข่าวบางข่าวเฮาก็บ่หัน แต่บางข่าวเฮาก็ได้ฮู้ได้หัน จะโดยเหตุโดยผลอันใด เฮาก็บ่ต้องไปสืบสาวราวเรื่องของมัน แต่ฮู้แน่ๆ ว่าในเวลานั้นจิตใจ๋ของเขาบ่ปกติแล้ว ตี้มันถึงได้ทำอย่างนั้น มันผิดปกติไป ความผิดปกติก็คือก๋านผิดศีลนั่นเอง ผิดศีล ก๋านผิดศีลก็คือผิดปกติ มันบ่มีความสำนึกตี้เป๋นปกติ มนุษย์ตังหลายจะพึงนึกอย่างนั้น กึ๊ดอย่างนั้น ทำอย่างนั้น ก็ทำในตางตี้บ่ดีกั๋นไป นี้ เรื่องทำบุญ เรื่องทำบุญ ทำบุญทำทานเนาะ ก็มีหลายตี้หลายแห่ง ใก้ๆ รอบๆ ตั๋วของเฮานี่ วันนี้ก็ดี วันพูกก็ดี มีก๋านทำบุญกั๋น บางตี้ก็มีทำบุญเกี่ยวกับงานขาวดำ บางตี้ก็มีทำบุญเกี่ยวกับงานเข้ากรรม บางตี้ก็มีทำบุญเกี่ยวกับปอยหลวง บางตี้ก็มีทำบุญเกี่ยวกับทำบุญบ้านก้าหยังก้า ขึ้นหอใหม่เฮือนใหม่ ก็แล้วแต่ว่าเฮาอยู่ในชุมชนใด ใก้ชิดกับงานทำบุญประเภทใด เฮาก็ไปทำบุญกั๋นต๋ามความฮู้สึกเนาะ ต๋ามความเคยชิน ต๋ามความใก้ชิด ก็แบ่งปั๋นกั๋นไป ถ้าไปได้ จวนกั๋นไปได้ ลูกๆ หลานๆ ก็จวนกั๋นไป ถ้ามัน บ่ใจ้ตี้จะ เวลาตี้จะจวนก็บ่ต้องไป ไปแล้วบางทีก็อาจจะไปรบกวนเปิ้นก้าหยังก้า นี่ก็อันตรายได้เหมือนกั๋น ทำบุญ อย่างตี้ว่าเนาะ วันนี้มีทำบุญกั๋นหลายตี้ จะเป๋นงานเข้ากรรม งานปอยหลวง งานขาวดำ งานขาวดำก็มี จะได้ไปจ้วยกั๋น จ้วยกั๋น บางตี้ก็ก่ำลังจะแต่งจะดา บางตี้ก็จะนำไปสู่สุสานกั๋นวันนี้ละนี่นะ ก็ไป แบ่งเวลา ความเอื้อเฟื้อเผื่อแผ่กั๋นไป ต๋ามโอกาสต๋ามเวลาของหมู่เฮาตังหลาย วันตี้ 1 เดือนมกราคม วันตี้ 1 เดือนมกราคม ตะกี้ได้กล่าวเถิงก๋านส่งท้ายปี๋เก่า ต้อนฮับปี๋ใหม่ โดยก๋านไปทำวัตรสวดมนต์ เจริญจิตภาวนา ฟังเทศน์ฟังธรรม ร่วมกิจกรรมของชุมชนในวัดตี้จะได้จัดขึ้น ตี้วัดม่อนจอมพอนี่ ปี๋นี้ก็ตางสภาวัฒนธรรม พุทธสมาคม อำเภอเวียงป่าเป้า ก็จะได้จัดมีก๋านสวดมนต์ข้ามปี๋ ในวันตี้ 31 เมื่อค่ำเมื่อคืน ใผมีโอกาสมีเวลาก็มาร่วมกั๋น มาสวดมนต์ เจริญจิตภาวนา มาฟังกำชี้แจ๋งบางสิ่งบางประก๋าน ในภาคก๋างคืนเน่อ ตั้งแต่เวลาประมาณ 2 ทุ่ม ไปจ๋นเถิงเที่ยงคืนน่ะเนาะ มีก๋านสวดบทสืบโหราชะต๋า สวดบทส่งเคราะห์สะเดาะนาม สวดบทขอโจคขอลาภ ขอวาสนา ขอบารมี อันนี้ตั้งจื้อเอาไว้ บทสวดมันเกี่ยวข้องกับเรื่องเหล่านี้เนาะ เป๋นก๋านรำลึกเถิงพระคุณอันยิ่งใหญ่ของพระสัมมาสัมพุทธเจ้า และของพระอรหันตสาวกอริยะเจ้าตังหลายตังมวล ตี้ต้านได้เป๋นผู้ตี้หลุดป๊น ผ่านป๊นไปแล้วจากโลกสงสารนี้ เข้าสู่นิพพานไป ก็เหลือแต่บุญคุณอันยิ่งใหญ่ของต้าน หื้อเฮาได้ระลึกกึ๊ดเถิง เป๋นสรณะ เป๋นตี้เปิ้ง ตี้เรียกว่าเป๋นนาถะตี้เปิ้ง ก็ด้วยก๋านรำลึกเถิง รำลึกเถิงด้วยก๋านกล่าวกำต่างๆ ออกมา นะโมตัสสะ พุทธังสรณังคัจฉามิ อย่างหมู่นี้เนาะ อย่างตี้ตุ๊ลุงนำมาเป๋นบทขึ้นต้น นะโมพุทธายะสิทธัง เนี่ย อันนี้ก็เป๋นบทตี้ระลึกเถิงพระคุณของพระสัมมาสัมพุทธเจ้า ก็จะได้นำไปเป๋นบทสวด สวดส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ ทุกวัดทุกวา ตี้ใก้ๆ บ้านเฮา ใก้ไหนก็ไปหั้น เตรียมเนื้อเตรียมตั๋วกั๋นเอาไว้ จะไปตี้ไหน ถ้าไปได้ก็ไป ถ้าไปไม่ได้ก็อยู่บ้าน อยู่บ้าน ส่งจิตส่งใจ๋ไปเหมือนกับตี้เปิ้นได้ไปกั๋น เฮาก็จะได้จื้อว่าเฮามีส่วนร่วม มีส่วนร่วมในก๋านได้ร่วมกับเปิ้น เป๋นก๋านเป๋นงาน อันนี้ก็จะได้ผ่านป๊นไปด้วยดี มีโจค มีชัย มีวาสนา มีบารมีคุ้มครอง หื้อเฮาได้อยู่เย็นเป๋นสุข สุขภาพก๋ายแข็งแรงสมบูรณ์ สุขภาพใจ๋อิ่มเอมเปรมปรี ด้วยพลังแห่ง พลังแห่งศีลแห่งทาน หรือตี้เรียกรวมว่าพลังแห่งบุญเนาะ พลังแห่งบุญ เฮาอยู่ตึงมื้อตะวันนี่อยู่ได้ด้วยพลังแห่งบุญ ตี้ทำหื้อเฮาอยู่ได้ดี มีสุขภาพร่างกาย ไปไหนมาไหนกับเปิ้นก็ได้ เนี่ย มีสุขภาพใจ๋ เปิ้นอู้เปิ้นจ๋าหยังก็มีความเข้าอกเข้าใจ๋ หันดีหันชอบในตางตี้ดี ก็เพราะว่าตื่นเจ๊ามาล้างหน้าด้วยน้ำใส ล้างใจ๋ด้วยน้ำธรรม ประดับประดาด้วยวัฒนธรรมประเพณี อันวัฒนธรรมประเพณีนี่มันเป๋นเครื่องประดับ อย่างก๋านสวดมนต์ข้ามปี๋ ก๋านมีก๋านเข้ากรรม มีก๋านปอยหลวงเหล่านี้ เป๋นประเพณีอันนึ่ง ตี้หมู่เฮาตังหลายจะต้องจ้วยกั๋นฮักษาเอาไว้ เปื้อคนรุ่นหลังเขาจะได้ฮู้เถิงวิถีชีวิต ความเป๋นอยู่ของบรรพบุรุษของเขา มีความเป๋นอยู่อย่างอบอุ่น ม่วน ม่วนจิตม่วนใจ๋ ปลูกฝังไว้ จะทำชั่วก็เกิดความกลัวขึ้นมา ตั้งแต่เล็กแต่น้อย ถ้าปลูกฝังสิ่งเหล่านี้ไว้ มันก็จะสำนึก เกิดจิตใต้สำนึกขึ้นมาเอง จะทำชั่วก็กลัว จะทำบาปก็กลัว อย่างเนี้ย กลัว ความกลัวนั่นเป๋นภาษาธรรมเปิ้นเรียกว่า ความกลัวก็คือโอตตัปปะ โอตตัปปะ ความเกรงกลัวต่อบาป ต่อผลของบาป หิริ ความละอายแก่ใจ๋ หิริ ความละอายแก่ใจ๋ จะทำ จะพูด จะคิดในสิ่งตี้บ่ดี ก็เกิดความละอายใจ๋ บ่หักห้ามเอาไว้ ก็เลยบ่พูด บ่แสดงออก ไม่พูด ไม่ทำ ไม่คิดในทางที่ไม่ถูกต้อง ไม่ดี ไม่งาม อย่างนี้เรียกว่ามีวัฒนธรรมตี้ประดับ ตบแต่งตั๋ว ตบแต่งใจ๋ของเฮาเอาไว้ คิดดี ทำดี พูดดี นำเสนอกับญาติโยมตังหลายมา โอ้ หลายนาทีแล้วลูนี่เนาะ วันนี้จะรับสายซะหน่อย เอามาตวยก่อนนี่ จะมีใผฟังอยู่ก่อจ้านี่เหรอ ก็ว่านั่งอู้นี่คนเดียวกกงก เมื่อเจ๊านี่มัน ส่วนมากแล้วบ่ใค่ได้รับสายเมื่อเจ๊าเนาะ ก็เกรงใจ๋ญาติโยม บางทีก็ไปทำธุ